এই যে এটা নতুন तेरी এটা ওপেন করব चाहते আমি। तेरा अंदाज दिल में এটা লাইভ কিচেন হবে। छुपाया है बरसों से ये राज दिल দূর থেকে में দেখা तेरी चाहते तेरा अंदाज दिल में छुपाया है बरसों से ये राज दिल में बातें करूं मैं हमेशा तुम्हारी बढ़ा दी है तुमने मेरी बेकरारी हो अब हर पल सिंदूरी है अब हर पल सिंदूरी है कि तुमसे प्यार हुआ है कि तुमसे प्यार हुआ है এটা কিচেন লাইভ কিচেনের কিচেন কিরকম হয় ঠিক আছে। এইটা নতুন ওপেন হবে ঠিক আছে। আর ও যেখানে কাজ করবে ঠিক এর উপরের তলায়, ওটা মালিকের নিজের রেস্টুরেন্ট, এটাও নিজের রেস্টুরেন্ট, তবে এটা একটু পার্টনার আছে আলাদা। এইটা নতুন আমি আবার এবারে ওপেন